แห่งมันนั้นก็มีใจ๋จมจื้นและยินดีมากนัก มันก็มากั๋นนิ่งในใจ๋ว่าพระปัจเจกพุทธเจ้ามาแล้วว่าอั้น กำอันนั้นกูก็บ่ห่อนได้ยินสักเตื้อ กูก็ผาถนา ใค่หื้อตานและไหว้สาสักการะปู๋จาตุ๊กเมื่อดีหลี กั๋นว่านางกั๋นนิ่งใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าต๋นนั้นหั้นแล ตัสมิง ขะเณ ในขณะยามนั้น กระตุ่มปีกผู้นั้นไปสู่ป่ากลับมาแล้ว มันก็หันเมียมันตกแต่งดายังข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าดังอั้น มันก็มากล่าวว่า เจ้าสลมเหย เจ้ายังได้สั่งสักเล็กสักน้อยอันจา ว่าอั้นแล้ว มันก็ใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวปิณฑบาตอันเมียมันหากหื้อตานสันนั้น มันก็มาบังเกิดความกินแหนงใจ๋ ว่าข้าวน้ำโภชนะอาหารอันหันมาปานสันนี้ ดังว่ากูจักกิ๋นเสียก็จักเป๋นประโยชน์และอิ่มต๊องกูดีหลี ผิว่าหื้อคนกระตำก๋านกูกิ๋นเสียก็จักเป๋นประโยชนะและอิ่มต๊องแห่งกูดีหลี บัดนานี้ป้อยหื้อเจ้าสลมต๋นนี้มากิ๋นเสีย เต้านอนหลับอยู่บ่ดาย อันว่าข้าวและอาหารแห่งกูก็จักฉิบหาย หาประโยชนะบ่ได้แก่กูสักอัน กระตุ่มปีกผู้นั้นก็มีความกิ๋นแหนงใจ๋สันนี้หั้นแล ประก๋านนึ่ง กระตุ่มปีกผู้นี้มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากระตุ่มปีกผู้นี้มันก็มีปี้อ้ายผู้นึ่ง ก็อยู่กิ๋นกับด้วยกั๋นหั้นแล ปายลุนกระตุ่มปีกผู้ปี้ก็มาเล็งหันยังอนิจจภาวะในฆราวาสเหย้าเรือนนะ ว่าเป๋นดีตุ๊กข์ปุ๋นดีหน่ายมากนัก มันก็มาสละวัตถุเข้าของปงปันหื้อแก่กระตุ่มปีกผู้น้องแล้ว ส่วนต๋นแห่งมันนั้นก็หนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ก็มีแล ส่วนอันว่ากระตุ่มปีกผู้น้องก็อยู่กระตำก๋านฆราวาสเหย้าเรือนแตนปี้แห่งต๋นก็มีแล อยู่มาบ่นานเต้าใด กุมารน้อยลูกปี้อ้ายก็จะเดินแอ่วไปต๋ามข่วงบ้านนะ แล้วก็กล่าวว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็หากเป๋นของป้อข้า ว่าอั้นนะ ส่วนกระตุ่มปีกผู้อ้าวนั้นก็มันได้ยินเจ้ากุมารน้อยกล่าวกำสันนั้น มันก็มีความคะนิงใจ๋ ว่ากุมารผู้นี้มันยังหนุ่มยังน้อยมากนักแต๊ดีหลี มันป้อยมากล่าวกำสันนี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว มันจักเยียะดังลือจา แม้นว่าเข้าของวัตถุตังหลายฝูงนี้มันก็จักเอาเสียบ่อั้น มันก็จักหื้อแก่ต้านผู้อื่นเสียบ่อย่าจะแล กระตุ่มปีกผู้อ้าวกะเน่งใจ๋สันนี้แล้ว อยู่มาวันนึ่งมันก็อุบายปาเอากุมารน้อยผู้นั้นไปสู่ป่า แล้วก็มาบิดคอกุมารน้อยหื้อต๋าย แล้วก็ละตอดเสียในป่าจ๊าตี้หั้นแล อันนี้ก็เป๋นบุพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนวันนั้นแล สัตถาสัพพัญญู พระพุทธเจ้ากันว่านำเอาสาปุพกรรมแห่งเศรษฐีมาเตสนาเต้านั้นแล้ว พระตนพระก็เตสนาว่า มหาราชะ ดูรา มหาราช อันว่าเศรษฐีผู้นั้นนะ เมื่อก่อนมันก็ได้เป๋นกาตุ่มปีกผู้นึ่ง มันก็ได้ร้องเอิ้นแก่บอกกล่าวแก่คนตังหลาย หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้น ด้วยเตจะบุญเต้า ด้วยเตจะกุศลเต้านั้นละ กันว่ามันจุติต๋ายก็ได้ไปเกิดสวรรค์เตวโลกได้เจ็ดจาติ กันว่าจุติต๋าย กันว่าจุติจากเตวโลกแล้วก็ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐีมีข้าวของมากนัก มันก็บ่อาจจักบริโภคได้ แม้นว่าข้าวน้ำโภชนะอาหาร อันประณีตก็ดี ผ้าผ่อนต้อนสบาย ยัวยันชีวิกายคำก็ดี และปัญจกามคุณ อันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมอันมันมีความกิ๋นแหนงใจ๋เสียดายข้าวปิณฑบาต อันเมียมันหากหื้อตานนะ แก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่งเศรษฐีผู้นั้นเกิดมาหาลูกหลานบ่ได้ และหาผู้สืบแตนขกูลบ่ได้ ก็โดยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นหั้นแล ดูรามหาราช บุญกุศลอันเศรษฐีได้กระทำก็เถิงเซิงอันเสี้ยงไปในจาตินี้ ส่วนอันว่าปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายก็ดี มันได้โลภโล้นป๊นประมาณ ได้ข่มเหงเต็งแป๊เอาของต้านก็ดี ปาปกรรมตังมวลฝูงนี้ได้โอกาสก็นำเอาเศรษฐีผู้นั้นนะ ไปเกิดในมหาโลลุวนรกก็จักได้เสวยทุกขเวทนามากนัก กันว่ามันป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นเปรต ก็จักได้ไปเกิดเป๋นเปรต จื้อว่ามิจฉันตเปรต แล้วก็จักได้มาเป๋นเปรตวิสัยแถมเล่าก็มีแล อิทัมมะโวจะ ภะคะวา อัตตมะนะ อิทัง ทัตวานะ สุขะโต อัตถะปะรัง เอตะทะโว สัตถาสัพพัญญู พระพุทธเจ้าเตสนายังกรรมวิบากแห่งเศรษฐีแล้ว ตี้นี้พระพุทธเจ้าก็จักเตสนาสำแดงขกูลวงศาแห่งเปรตตังเจ็ดจ๋ำปวก หื้อแจ้งแก่พระยาปเสนทิโกศลและปริษัทตังสี่ พระจึงกล่าวจี้เตสนาว่า อิเม วัตตา โพนโต กายา ทุจริเตนะ สมณณกตา วจี ทุจริเตนะ สมณณกตา มโน ทุจริเตนะ สมณณกตัง อริยานัง อุปาทกัง อุปาทกานัง มิจฉิทิกา มิจฉาทิฏฐิ มังสา มานะวาตา ดังนี้ สัตถา อันว่าสัตว์ตังหลายฝูงประกอบไปโดยอกุศลกรรมบท 10 ประก๋าน คือว่ากายทุจริต กระทำผิดโดยกายสามประก๋าน คือได้ฆ่าสัตว์ ได้ลักวัตถุแห่งของต้านผู้อื่น และได้กระตำกาเมสุมิจฉาจาร ได้เล่นจู้จากผัวเมียแห่งต้าน วจีทุจริเตนะ กระตำผิดด้วยวาจามีสี่ประก๋าน คือว่ามามุสาวาทา กล่าวกำจุล่าย ปิสุณวาจา กล่าวกำสนกำส่อ ผรุสวาทวาจา กล่าวกำหยาบจ๊ากาแข็ง อาจาบุบตี๋ฟันแตงต้าน สัปปะละวาจา กล่าวกำอันหาประโยชน์บ่ได้ เป๋นต้นว่ากำจ๋มกำแจ้ง ติเตียนนินตา เล่านาจาขวัญงาม มโนทุจริเตนะ กระตำผิดด้วยใจ๋มีสามประก๋าน คือว่าอภิญชาโลภอำมาเอาของแห่งต้าน เป๋นต้นว่า โลภอำเอาเขตบ้าน เลือกสวนไร่นา เขตวัดเขตวาอาราม กันว่าต๋ายไปก็จักได้ไปเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดบ่มีกำปากกล้ากางแข็ง จะถมน้ำลายย่อต้านดังอั้น กันว่าเกิดมาจุติต๋ายไปก็จักได้ไปเกิดเป๋นแร้งเป๋นก๋าก็มีแล ปุคคละผู้ใด หากกำอินดูคุณสัตว์แก่สัตว์ตาริสารบ่ได้ อันต๋นอันมีคุณแก่คน แก่ต๋นเป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมค่ำขาละวีจา ฆ่าฟันบุบตี๋ดังอั้น ก็จักได้มาเกิดเป๋นจักเข็บแมงป่องเสือหมี ปุคคละผู้ใดยำหื้อต้านป้อยบังเกิดความเกลียดโมโหโทโสดังอั้น เตียนย่อมได้เกิดในขกูลวงศาอันเป๋นครุฑนาคตั๋วมีอิทธิฤทธิแข็งกล้ามากนักแล ปุคคละผู้ใดประกอบไปด้วยกรรมนะสหาวมักดา บ่ฮู้คุณป้อคุณแม่ ได้ประมาทแก้วเจ้าตังสามประก๋าน ก็จักเกิดมาเป๋นหมาก็มีแล ด้วยกรรมวิบากย่อมตกแต่งหื้อสัตว์ตังหลายฝูงใดกระตำหื้อบังเกิดในขกูลสัตว์ตังหลาย ดังพระสังฆายนาจารย์หากจักนำมาสาธกะสำแดง ต๋ามบทบาทบาลีพระพุทธเจ้าบทนึ่งว่า อริยานังอุปวาทกานัง ดังนี้ ก็มีด้วยประก๋านดังกล่าวมานี้แลนะ มหานิพพานะ มหาปากัสสะมะตัง นิฏฐิตัง กิริยาอันกล่าวยังธรรมเตสนามหาวิบาก ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังมรดกธรรมเนาะ มหาวิบาก ฉบับเก่าเนาะ ยาวไปหน่อย 22 นาทีหลง ขนาดตุ๊ลุงเตสน์แบบม้ายำไฟนะ โวยไปพ่อง ฟังตวยแตนหน่อยหลง เป๋นธรรมบ่าเก่าเนาะ ศรัทธาญาติโยม มหาวิบากนะ ของเศรษฐี อุ้ย แต่คืนแล้วนี่ กันใผได้ฟังอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นสรุปนี่นะ สรุปมหาวิบากนี่ก็ โอ้ โมนแหละโธ่ เป๋นอย่างในเนื้อธรรมเนี่ยซะนะ เศรษฐีตุ๊กข์ยาก อันนี้ตุ๊ลุงก็บ่สรุปแล้วนะ ก็ตี้ได้ฟังจบลงไป ก็ตะปันปอน แล้วก็จะได้ว่าอันอื่น ก็เดี๋ยวจะเอานี่มาว่าก้ำเนาะ ต๋ามอันแม่ชื่นใจไพวันนะ ปางน้ำทุ ปางน้ำทุนี่อยู่เขตดอยสะเก็ดอยู่กั๋นเนาะ ย่ำเถิงรอยต่อเดี๋ยวนี้ เปิ้นก็ใก้ตี้จะเถิงรอยต่อดอยนางแก้ว เปื้อว่าตุ๊ลุงเอาอันบทปลงสังขารมาว่าพ่องหลวงเอ้ยเนี่ย มันกิ๋นใจ๋ดีนะ เนี่ยก็เดี๋ยวจะว่าเนี่ย น้องบิวก็ เปิ้นก็ขอมาเลยๆ อะ น้องบิวก็ มันม่วนดีนาตุ๊ลุงเอ้ยเนาะ เอาปันปอนก่อนเนาะ ปันปอนกั๋นตึงหลวงตึงหลาย ฟังน้ำฟังธรรมไปละ สัพพะทานัง ธัมมะทานัง ชินาติ อันหมายมี แม่บัวแก้ว ศรีกรตา บ้านหนองผาขาว ปี้น้องหลายปิ๊ง ตานน้ำตานธรรม อุทิศแผ่กุศลน้ำบุญ ติดต๋ามไปโตยหาจิตตะดวงวิญญาณของป้ออุ๊ยเขียว แม่อุ๊ยเป็ง ขัดทาเน่อ แล้วก็ตานไปหาป้อพล ศรีกรตา ตานไปหาป้อสิงคาน วิจิตร แล้วก็วรา ศรีกรตาเน่อ อยู่ตี้ไหนตังใดก็ดี ขอได้มาปะตามาโมทนาใหม่ ฮับเอาส่วนบุญกุศลตี้แม่บัวแก้ว ศรีกรตา ได้กิ๋นได้ตานในวันนี้ตวยเน่อ แล้วก็แถมศรัทธานึ่งก็มีแม่อุสา กันตุ่น ปี้น้องบ้านสารภีชัยนะ หลายเมืองเน่อ ก็ปะกั๋นในงานตะวานี่เนาะ ตี้วัดบ้านใหม่กระหม่อมทอง ก็ฮ้อมซองมา ก็ขออนุโมทนา โอ้ ตะวานี่ก็ไปปะหลายกั๋นเนาะ ไปปะหลาย เดี๋ยวค่อยว่ากั๋นเนาะ เอาปอนเน่อ ตะลาว ตะลามปามไปได้บ่ เอาปอนเน่อ แม่เพ็ญหยาดน้ำเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมานุปปะตินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ จบลงไป ศรัทธาญาติโยมตังหลายนะ ก็ตานน้ำตานธรรม วันพูกก็มีอยู่ พระพรหมของลูก หรือว่าพระในบ้านนะ เป๋นเจ้าภาพก็มีอยู่ ศรัทธาวันพูกนี้ก็จะได้เล่าเข้าหำพ่องนี่นะ หำเรื่องคุณแม่คุณปอเอกอะนะ เป๋นวันศีลตวยวะ ศรัทธา วันนี้เป๋นวันหอวันโกนเน่อ เป๋นวันโกนแล้ว วันพูกนี้เป๋นวันตี้ 12 เป๋นวันแม่แห่งชาติตวย เป๋นวันพระอุโบสถศีลตวยเน่อ วันพูกนี้ก็ไปวัดไปวา ใผจะไปตานโก๊กข้าวหาปอหาแม่ปู่ย่าตายายเนาะ ก็เจิญกั๋นได้ อุ้ยนิดหน่อยนี่ แต่ว่านี่ อาตมาภาพหรือว่าตุ๊ลุงก็ได้ไปร่วมก๋านร่วมงานนะ งานหยังตุ๊ โอ้ เป๋นงานบุญพิธีบรรจุพระหฤทัยของพระพุทธรูป พระเจ้าธรรมสารวะนะ แล้วก็เปิ้นก็ทำบุญครบรอบก๋านก่อตั้งวัดบ้านใหม่กระหม่อมทองบวกขยอมปู้นนะ 40 ปี๋แล้วเนาะ แล้วไปปอเป๋นว่าเปิ้นก็เลยฉลองอายุวัฒนมงคล 60 ปี๋ของท่านพระครูพิสุทธิ์ธรรมสุนทร ตุปีธรรมเนาะ โอ้ คุณหลวงคุณหลายเนาะ ศรัทธาญาติโยมปี้น้องป่าแดงหลวง ป่าแดงหลวงปู้นน่ะ แม่สายน่ะมาเป๋น 10 ลำรถตู้ปู้นนะ เพราะว่าตุปีธรรมเปิ้นปื้นเหง้าเก๊าฮาก ภูมิลำเนาเกิดเปิ้นก็อยู่ปู้นน่ะ บ้านป่าแดงหลวงนะ สาธุเจ้าพระครูก็มา โอ้ ว่านี่ได้เมตตาบารมีธรรมไหว้สา ตี้ปรึกษาเจ้าคณะจังหวัดเชียงราย ครูบาเจ้าวัดดอย พระธาตุดอยตุงก็มา โอ้ เปิ้นก็มา เป๋นผู้ตี้นำสวดตวยในเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก แล้วก็เจ้าพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ รองเจ้าคณะ ทั้งสองต๋นตวยนะ เจ้าคณะอำเภอ รองเจ้าคณะทั้งสองต๋นตวย มาครบหมด ศรัทธา 40 ปาย พระคุณเจ้านะ เปิ้นก็มาสืบชะต๋า เป๋นก๋ำลังใจ๋หื้อกับตุปีธรรม ตุปีธรรมนี่เปิ้นเป๋นสล่าเนาะ ศรัทธานะ สล่าวาดเขียนจิตรกรรม เออ แม่นกะ สล่าตี้เปิ้นแป๋งดอกแป๋งดง ติดแก้วติดแสงนะ แต่แป๋งนาคแป๋งหยังได้หมดอะ ศรัทธา แล้วเปิ้นก็ แป๋งวัดแป๋งวา พระเจ้าสารโตตี้เปิ้น นั่นนะ ตี้พระนอนน่ะ เปิ้นสารนะว่า พระธรรมสารว่า พระธรรมสารก็ได้ยินปี้หนานเบ้เปิ้นว่า พระธรรมก็คือตุ๊ปี้ธรรมอะ แล้วเปิ้นสารตอกเอานะ แป๋งพระเจ้า พระธรรมเอง ก็งามแหละ ไปไหว้ไปสาว่าก็เปิ้นบรรจุเป๋นตี้เรียบร้อย โอ้ คนนักคนหลายหอ มีไปโฮงตานขิงปู้นนี่ ไปก็ได้ขิงก็เอาไป ขิงกับเหม่งเฮานี่ก่ะ ไปเอาปลูกก็ได้นะ โอ้ หลายเนาะ ศรัทธา โฮงตานก็นักก็หลาย โฮงตานกาแฟก็ในเมตตาบารมีธรรมาจารย์ ต้านพระอธิการเกษม สัทธาธิโก ตุ๊ลุงเสมเฮาเนี่ย วัดมงคลเวฬุวัน เอาอันกาแฟไปเปิดโฮงตานตวยนะ หลังจากฉันเพลแล้วเตียวออกมา โอ้ย มาปะปี้หนานหวิน ปี้หนานหวิน คำเวียงนะ เปิ้นอยู่หน้าวัดสุวรรณวิหาร โอ้ ตุ๊ลุง ผมน่ะซุมฟังตุ๊ลุงวันนั้น ตุ๊ลุงอู้เรื่องเป้าเข้าท่าเน่อ เป้าได้ประโยชน์กู้หยังไอ้น่ะ โอ้ ก็จดเบอร์โทรตุ๊ลุงไป ก็ปี้หนานหวินไปปะว่าก็ โปะโต้ คุณขาวโจโละเหมือนเก่าเหมือนเดิม เฒ่ามันแก่นะ ก่อนนี้เปิ้นขับรถหื้ออาจ๋ารย์เขินโลนะ อยู่หน้าวัดสุวรรณวิหาร เดี๋ยวนี้ประกอบกิจก๋านหยังก็ลาบขาย ขายลาบอยู่นะไอ้นะ ใผกิ๋นข้าวลำก็ไปหน้าวัดสุวรรณวิหารเน่อ เดี๋ยวตังปี้หนานหวินจัดหื้อ เอาขมอะ เอาเผ็ดอะ ได้หมดอะนะ อันนี้ก็ไปปะอันปี้อ้ายไต้โหตุ๊ลุงเนาะ ปี้หนานหวินนะ ก็เกยเปิ้นตั้งแต่สมัยเปิ้นนั้นขับรถหื้ออาจ๋ารย์เขินอะนะ เปิ้นก็บอกว่า อันฮู้ข่าวตังปี้หนานบ่กะ ปี้หนานองอาจ โอ้ ปี้หนานเปิ้นโทรหาตุ๊ลุงอยู่เนาะ เปิ้นอยู่ปู้นน่ะ ชัยปราการ ปี้หนานองอาจ หรือว่าปี้หนานวันนี่กะ นะ เอาแล้ว ศรัทธา อารัมภบทไปนักแล้วเนาะ ว่าก็คือได้ไปจ้วยก๋านจ้วยงานก็ โอ้ คนนักคนหลายแล้ว ตี้วัดบ้านใหม่กระหม่อมทอง หันครูบาอาจ๋ารย์ไปไหว้ไปสาเนาะ พระเถรานุเถระก็นักตวยนะ ต๋ามกำขอเนาะ คุณแม่ชื่นใจ ไพรวรรณ น้องเบลนะ คุณแม่ชื่นใจนี่เปิ้นอยู่ปางน้ำทุ ปู้นน่ะ ดอยสะเก็ดปู้นนะ ใก้ๆ รอยต่อดอยนางแก้ว ลุกหันไปแถมกี่กิโลก็เถิงละนะ เวลาตุ๊ลุงเขาไปจ๋ำวัดไปนอน ตาไปนอนตี้ปู้นน่ะ เปิ้นก็ไปปาศรัทธา ปาครอบครัวไปตานโก๊ะเข่าเหมือนกั๋นเนาะ ตึงหลวงตึงหลาย ใผว่าตวยก็จ้วยตุ๊ลุงพ่องเน่อ ตุ๊ลุงคนเฒ่า โอ้ ซำเตอก็มันผิดพลาดไปนะ มนุษย์เฮาเอ๋ยนะ เอาว่าพร้อมกั๋นนะ ศรัทธาเน่อ ก็เดี๋ยวจะมีนิทานอยู่นะ อ้าว ปงสังขารว่าพร้อมกั๋นไปเลยเน่อ มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใยมิไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำมาเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบาดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจแล้วก็ตายเหมือนกัน เงินทองทั้งนั้นมิติดตัวเรา ตายไปเป็นผี ลูกเมียผัวรักเขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้องเขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับมาคืนมา อยู่แต่ผู้เดียว อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกั๋นกิ๋น ดูน่าสมเพช กระดูกกูเอ๋ย เรี่ยรายแผ่นดิน แร้งกามากิ๋น เอาเป๋นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกั๋น เห็นแต่นกแสกแหะร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากั๋น มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันทามิสัพพะโส อะหังวันทานิ นิพพานะปัจจโย โหนตุ จบ สาธุ ใค่ผิดพลาดไปหน่อยนะหลวงนะ บทปรุงสังขารนะหลวงเน่อ อันนี้นะ มันมีนี่หมดร่างก๋ายของเฮาเนี่ยเนาะ เปื่อยเน่าผุพองนะ เปิ้นหามไปบวชไปป่าเหี่ยวป่าจ๊า ต๋ามสมัยแต่ก่อนนี่เปิ้นก็ฝังก็มี แต่บางตี้บางแห่งบางประเทศนะ เปิ้นก็ฝัง แล้วก๋านเผานี่ก็ย่อยสลายนะ ศรัทธาเนาะ ดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟเอกอะนะ เอาไปหันต่างประเทศตี้นึ่ง ศรัทธา ประเทศทิเบตก็หั้นเนาะ ศรัทธาเนาะ สุมาได้อยู่ดีมีสุขนะหลวงเนาะ ถ้าว่ามีคนต๋ายในหั้นนี่นะ บ้านเปิ้นปู้นนะ เปิ้นก็จะเอาไปตี้ลานน่ะ ลานนั้นเปิ้นก็จะปาด ปาด มันจะว่าปาดเนี่ยนะ ปาดตาโพกา ปาดอันนั้นนี่นะ แล้วเปิ้นก็จะหื้อแมงแฮ้งนะ แมงแฮ้งนะมากิ๋นว่ะ แล้วเหลือก็โครงกระดูกนั่นนะ ศรัทธา เปิ้นว่าดับชีวิตดวงนึ่ง แล้วก็คือร่างก๋ายก็ยังชีวิตให้สัตว์นี่นะ ศรัทธาเนาะ โอ้ ไปหันเนี่ยในยูทูบอะ หลวงพ่อเล่า โอ้โห น่ากลัวอะ เปิ้นก็หื้ออันสัตว์ตี้ยังมีชีวิตอยู่ได้อิ่มต๊องไปนะ พญาแฮ้ง แฮ้งตังหลาย โอ้ เปิ้นว่าแฮ้งมันไปข่อนปู้นหมดอะ ก่อนบ้านเฮาเมืองเฮาก็มีตุ๊ลุงนี่มันแตนหันสักกำอะนะ มันไปอยู่เมืองมันหมดอะ แฮ้ง เหลือก็ก๋าน่ะเนาะ อันนี้บทปรงสังขารเนาะ ศรัทธา คนเฮาเกิดมาแล้ว บ่ได้หยังไปสักอย่าง มาโตเปล่าก็ไปโตเปล่าเนาะ เงินทองทั้งนั้นมีติดตั๋วไป มีไปสองอย่าง ขาวกับดำ บาปกับบุญน่ะเนาะ ศรัทธาเนาะ สั่งสมคุณงามความดีไปเต๊อะ โอ้ย เฮาได้มาเกิดเป๋นมนุษย์เป๋นคนนี่ก็เป๋นบุญแล้วนะ เป๋นบุญแล้วมาสร้างบารมี อย่างพระพุทธเจ้าเนี่ย เปิ้นเกิดมาหลายภพหลายชาติ เสวยพระชาติเป๋นกวาง พญากวางพ่องก้าอะเนาะ คนเฮาก็เหมือนกั๋นนะ ศรัทธา ต๋ายเกิด ต๋ายเกิดนะ บ่ฮู้ว่ามาเกิดเป๋นหยังพ่อง เฮาจะระลึกจาติได้นะ บางทีก็อาจจะเกิดมาเป๋นสัตว์เดรัจฉานเนาะ ก่อนแม่ญิงนี่ก็เป๋นหมาปู้นี่ เปิ้นเตะ เปิ้นข้าม เปิ้นกึ๊ดว่าอาจจะเป๋นญาติปี้น้อง หรือว่าเป๋นป้อเป๋นหยัง เฮามาเกิดก็ได้นะ มาอยู่โลมชายคาเดียวกั๋นเนี่ยนะ ศรัทธา เวลาป้อต๋ายน่ะ จิตเข้าขวัญลูกเนาะ จิตเข้าต๊องลูก เกิดมาเป๋นลูกของลูกต๋ามกำก็มีนะ อันเนี้ยวัฏฏะสงสารนะหลวงเน่อ คนเฮาต๋ายแล้วเกิด บางคนว่า เออ ก๋านนี้ต๋ายแล้ว อาจจะบ่เกิดซ้ำๆ อะ ไปว่าเนี่ย มันตึงเกิด อันตุ๊ วันเนี้ย จาติหน้ามันจะมีอะ จายน่ะ จาตินี้ จาติหน้ามันจะมีเหรอ มันก็มี เปิ้นก็เปรียบเทียบว่าเหมือนตะวันน่ะ ขึ้นแล้วก็ตก ขึ้นแล้วก็ตก เอ้ยนะ วัฏฏะสงสารเน่อ ศรัทธาญาติโยมตังหลายนะ ก็เอามาเล่าสู่จู้กั๋นฟัง ขอบคุณตังคุณแม่ชื่นใจไพวันนะ แล้วน้องเบลตวย เปิ้นจั่งขอมาน่ะ ขอปรุงสังขารในกำนึ่งเต๊อะอี้เนาะ แล้ววันพุธนี้ก็ศรัทธาญาติโยมตังหลาย เฮาก็จะฟังน้ำฟังธรรม พุธนี้เป๋นวันแม่ วันศีลอุโบสถตวย ก็จะได้ฟังธรรมเกี่ยวกับแม่ๆ เฮาเนี่ยนะ พระพรหมของลูกก็คือแม่ หรือว่าพระในบ้านเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย วันวานี่ก็เป๋นวันชมรม วันกำนันผู้ใหญ่บ้าน ก็จบไป อวยจกอวยปอน ปอหลวงกำนันไปเป๋นตี้เรียบร้อยนะ เป๋นผู้นำในหมู่บ้าน ผู้นำท้องถิ่นเนาะ ต๋อนนี้ไปก็ตุ๊ลุงจะเล่านิทานแล้วกั๋นเนาะ เล่านิทานเรื่องหยังตุ๊ มิตรแท้มิตรเทียม มิตรแต๊มิตรเทียม เศรษฐีสองตระกูลเนี่ย เป๋นจะหื้อ อสัมปทานชาดกนี่ มิตรเทียม มิตรเทียมนี่เป๋นมิตรปอกหลอกตุ๊ มิตรบ่าแต๊ เปิ้นกิ๋นหาอยาก เปิ้นกิ๋นหาง่ายกั๋นเนาะ เปิ้นต๋ายหาอยาก นะ อี้ดอกซะนะ อ้าว เป๋นจะใดลองฟังผ่อก่อนเนาะ มาในชาดกเน่อ ก็ ณ เวฬุวันวิหารเน่อ พระพุทธเจ้าตรัสชาดกเรื่องนี้ เมื่อปรารภเถิงพระเตวทัตนะ พระเตวทัตตี้บ่ฮู้คุณอาจ๋ารย์ ความว่าในอดีตชาตินั้นนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นเศรษฐีดู อยู่ในเมืองมคธะ นามเปิ้นคือจื้อเปิ้นว่าสังฆเศรษฐี อันนี้เศรษฐีนะ สังฆเศรษฐี แล้วก็มีสหายจากเมืองปาราณสีนามว่าปิริยะเศรษฐี นี่ ปิริยะเศรษฐีก็อยู่ตางเมืองปาราณสีปู้น มีอยู่หั้นวันนึ่งเน่อ ปิริยะเศรษฐีนี่ปรากฏว่ามันคุนร่ำคุนรวย สมัยเมื่อก่อนนี่เปิ้นบ่ใค่มีตำรวจทหาร โจ๋รปล้นอะ ไอ้เสือว่าบุกเอ้ยนะ คุณครูบาอาจ๋ารย์ อยู่ อันนี้เป๋นก๋านปล้น คุณศีลธรรมกรรมฐาน เอามาหมด จงมาปกป้องฮักษา ปิริยะเศรษฐีโดนโจ๋รปล้นยกเข้าเลยนะ เอาไปหมด โทรทัศน์ โซฟา ตู้เย็น เอาไปหมดอะนะ กวาดเรียบทรัพย์สิน ต๋อน พ่อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหั